เฮ็ดซ่อมแต่มันขาด ว้าย สวัสดีครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องลาวภาษาสิงห์นิเกิลเด้อ แซ่บปะ แม่งไหน มื้อนี้บ่ได้ลงห้วยลงท่า เซียนเตะ โอ้ เตะกินหยังเตะ มีตำบักหุ่ง ตำบักหุ่ง มาเด้อ กินตำบักหุ่งนำเซียนเตะพี่น้องครับ เขาจัดร้านเด็ดตัวนี้นะ ตำบักหุ่งร้านเด็ด มันสิเหี่ยติหมดแล้ว จานมันกินไม่นานเด้อ เตะครับยังไงเนาะ เตะหอนเดียวเนี่ยเตะ เผ็ด เผ็ดอยู่บ่ โอ้ย ใส่น้อยเดียวหนึ่ง เอาแล้ว กินโซ่เนี่ย ทำยังไงดี ทำไมไม่เนี่ยไม่เห็น เอาซ้อนได้บ่ ซ้อนได้บ่ นี่นะครับพี่น้องครับ อยู่ง่ายกินง่ายนะครับ เอ้ย อีเต อยู่ไหมข้าว อีเตนั่งกินนะ โอ้ย อย่านางงามหลาย ผ้าเปียกเป็นผู้หญิง กี่บาท ไม่มีเยอะกี่บาท ไม่ข้าวนะลูก เผ็ดเท่าไหร่ น้ำทั้งหลังเลย อยู่ใช้บอกพี่ค่ะ บอกก็เลย หน่วยหน่อยๆหนึ่ง มึงบอกจังหน่อย บ่ได้บอกจังหน่วย บอกว่า เออ พอดี นุ่นเผ็ดอยู่ส่ำบอก น่ะ นุ่นว่าบ่เผ็ด นี่เด้ เพิ่นนี่เผ็ดอยู่บ่ เผ็ดอยู่เด้อ เผ็ดอยู่บ่ลูก บ่ น่ะ เผ็ดอยู่ผู้เดียว เผ็ดอยู่เผ็ดบ่ได้ มื้อนั้นฮูหาฮูหามา อะไรลูก บ่เผ็ด ห่วย นอนยังไง ปูเสื่อนอนไหม เนาะ ฮะ ไม่ใช่ ปูเสื่อตรงนู้น หนูก็นอนตรงนู้น หนูก็ไปน้องไปด้วย โอเคไหม แม่จกปาก เออ บ่เผ็ดวะ อีเตเผ็ดเลย ตึกยังแต่ ตรงนี้เดี๋ยวแม่ทำให้ หน่อไม้ มันเป็นหน่อไม้ อันไหน โอ้ ส้มผัก ตำปลาเนาะ มันส้มบ่ มันเป็นหยัง จักมันแหละ เอา เขากับตำปลา เขากับใส่ส้มผัก โอ้ ไม่ต้องปรุง เอาแค่นั้นก็พอ หน่อไม้นิ่มปะ ออนิวปิดขวดบอกหนูจะไปกินเหมือนออนิวยังไงล่ะ หนูโตแล้ว อ่ะ เอานมกล่องมากินไป เอานมกล่องมากินนะ โต แล้วจะไปกินนม นี่นะครับพี่น้องครับ เปิดแล้วนะครับ ร้านตำบักหุ่งนะครับผม ลูกชิ้นก็มีเด้อครับลุง ลูกชิ้นก็มี ปากทางเข้าบ้านห้วยไฮพี่น้องครับ การันตีความแซ่บโดยเซียนเต้นะครับ เซียนแหขี้กระเตือก น้ำเย็น เย็นแล้วนะ เฮ้ย ขนาดเขาได้กินเขาก็ยังเผ็ดแทนแล้วแม่ นี่นะครับพี่น้องครับ เอาเปิดเลยเด้อครับพี่น้องครับ นะครับ ร้านตำบักหุ่งนะฮะ ร้านตำบักหุ่งลูกชิ้นทอดนะครับผม ของเบ็ดเตล็ดนะครับผม เริ่มต้น 20 บาทนะครับ 5 บาทก็มี 10 บาทก็มีคือเก่านั่นแหละครับ นะครับ กับบรรยากาศครึ้มๆ มื้อนี้พี่น้องครับ อู้ ทั้งหลังบ้าน ทั้งหลังบ้านเด็กน้อยเล่นน้ำเลย แม่นบ่เตี้ย นี่นะครับพี่น้องครับ มาทักทายยามเที่ยงๆ บ่ายๆ พี่น้องครับ นะครับ นี่ ขออนุญาตถือโอกาสถ่ายคลิปให้พี่น้องได้เบิ่งได้แยงนะครับผม นะ บอกต่อนะครับผม ตำบักหุ่งนะครับผม แซ่บบ่แซ่บมาพิจารณากันเบิ่งเองพี่น้องครับ นะครับ ปากทางเข้าบ้านห้วยไฮเด้อพี่น้องครับ นะฮะ นี่นะครับ เอาพี่น้องครับ นะครับ ฝากต้อนพี่น้องส่ำนี้ซะก่อนนะครับผม ฝากกดไลค์ ฝากกดแชร์ ฝากกดซับสไครบ์ให้เราเด้อพี่น้องครับ นะครับ นะฮะ พบกันคลิปหน้า สำหรับคลิปนี้ สวัสดีครับ เตะเขาใหญ่ๆ เด้อ ให้พี่น้องเขาได้เบิ่งนะ บักพริกอะนะ บักพริกแดงๆ อะนะ เออ แซ่บปะ ขอนิ้วนะ นิ้ว เนี่ย สุดยอด พ้อกันคลิปหน้าพี่น้องครับ สวัสดีครับ